އިސްލާމީ ފުރަތަމަ ދައުލަތް. އިސްލާމް ދީނަކީ ދައުވަތާ ދައުލަތުގެ ދީން. މުސްލިމުންނާ އިސްލާމް ދީން ހިމާޔަތްކުރާނެ ދައުލަތެއް އޮތުމަކީ، އިސްލާމް ދީނުގެ ޠަބީޢަތް ހުރިހާ ޒަމާނެއްގާވެސް ލާޒިމް ކުރާ ކަމެއް. އިސްލާމް ދީނުގެ ގިނަ ކަންތައްތަކެއް ޤާއިމްކުރުމުގެ މަސްއޫލިއްޔަތު ޙާކިމްގެ ކޮނޑުގާ އެޅިފާވޭ. އިސްލާމީ ޙުކޫމަތުގެ މަސްއޫލިއްޔަތަކީ، ﷲގެ އެއްކައުވަންތަކަން ބިންމަތީގާ ޤާއިމްކޮށް، ހިމާޔަތްކުރުމާ، މީސްތަކުންގެ މެދުގާ ޢަދުލުވެރިކަން ޤާއިމްކުރުމާ، މީސްތަކުންގެ ޙައްޤުތައް ރައްކާތެރިކުރުމާ، ދީނާ ދުނިޔޭގެ ކަންކަން އިޞްލާޙުގެ މަގުން ހިންގުން. އިސްލާމީ ދައުލަތަކީ ހަމައެކަނި މުސްލިމުން ދިރިއުޅޭ ދީނީ ދައުލަތެއް ނޫން. އިސްލާމީ ދައުލަތަކީ އިސްލާމީ އުޞޫލުތަކުގެ މައްޗަށް ޤާއިމްވެގެންވާ ޝަރީޢަތުގެ ޙުކުމް ތަންފީޒުކުރާ ދައުލަތެއް. ދައުލަތުގެ ހިޔަލުގާ ތިބޭ ހުރިހާ ދީނެއްގެ އަހުލުވެރިންގެ ޙައްޤުތައް ތަފާތު ކުރުމެއް ނެތި ހިމާޔަތްކުރުމަކީ ދައުލަތުގެ ޒިންމާއެއް. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތު ލެއްވިގެން ވަނީ ދީނާ ދުނިޔޭގެ މަންފާ އޭގެ މައްޗަށް ޤާއިމްވެގެންވާ ރިސާލަތެއްގެ ގޮތުގަ. ޢަޤީދާޔާ އަޅުކަމާ، އަޚްލާޤާ އިޤްތިޞާދީ މުޢާމަލާތްތަކާ، ޖިނާއީ ޢުޤޫބާތާ، ޢާއިލީ ނިޒާމްގެ އުޞޫލުތަކާ، ޤަވާޢިދުތަކާ، ޙުކުމްތަކާ، އިންސާނީ ޙައްޤުތަކާ، ބައިނަލްއަޤްވާމީ ގުޅުންތަކުގެ މަބާދިއުތައް އިސްލާމް ދީނުގާ ބަޔާންވެގެންވޭ. މައްކާގާ ކުރިއަށްދިޔައީ ދަޢުވަތުގެ މަރްޙަލާއެއް. މަދީނާގާ ކުރިއަށްދިޔައީ ދައުލަތުގެ މަރްޙަލާއެއް. ދައުލަތުގެ މަރްޙަލާ ފެށުނީ މަދީނާގެ ހިޖުރައިން. ހިޖުރަޔަށް ފަހުގާ ދައުލަތުގެ މަރްޙަލާގާ ވާޖިބުތަކާ ޙުކުމްތައް ބާވާލައްވާން ފެއްޓެވި. އަދި އިސްލާމީ ދަޢުވަތު އިތުރަށް ފުޅާވެގެން ދިޔަ. މައްކާގާ ދީނަށް ގޮވާލެއްވުމުގާ ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް 12 ވަރަކަށް އަހަރު ހޭދަކުރެއްވި. މީހުން ބިނާކުރެއްވުމާ، ތަރުބިޔަތު ކުރެއްވުމާ، ﷲގެ އެއްކައުވަންތަކަމުގެ ޢަޤީދާ މުސްލިމުންނަށް އުނގަންނަވައިދެއްވުމާ، އިސްވެދިޔަ އުއްމަތްތަކުގެ ވާހަކަތައް ވިދާޅުވެ ދެއްވުމާ، ނަރަކަޔާ ސުވަރުގޭގެ ވާހަކަތައް އުނގަންނަވައިދެއްވުމުގެ އަމާޒަކީ، އިސްލާމް ދީނުގެ ރިސާލަތުގެ ދަޢުވަތާ، އިސްލާމީ މުޖްތަމަޢާ ދައުލަތް ޤާއިމްކޮށްދޭނެ ޢަޤީދާ ވަރުގަދަ ޖީލެއް ބިނާކުރުން. އިސްލާމީ ދައުލަތެއް ޤާއިމްކުރުމުގެ ފުރަތަމަ މަރްޙަލާއަކީ ޢަޤީދާ ވަރުގަދަ ދަރީންތަކެއް ބިނާކުރުން. ރަނގަޅު ފަރުދަކު ބިނާކުރުމުގެ ނަތީޖާއަކީ އޭނާގެ ސަބަބުން ރަނގަޅު ޢާއިލާއެއް ބިނާވެގެން އައުން. ރަނގަޅު ޢާއިލާގެ ނަތީޖާއަކީ ހެޔޮލަފާ މުޖްތަމަޢެއް އުފަންވުން. ހެޔޮލަފާ މުޖްތަމަޢުގެ މޭވާއަކީ ޢަދުލުވެރި ވެރިކަމެއް ޤާއިމްވުން. މަދީނާގާ ދައުލަތް ޤާއިމްކުރެއްވީ މި ދެންނެވި ފަދަ ދަރިން. ދާރުލް އަރުޤަމްގާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔަވައިދެއްވި ދަރިވަރުން. މަދީނާގާ އިސްލާމީ ދައުލަތް ޤާއިމްވެގެން އައުމުގެ ކުރިން، އިސްލާމީ ދައުލަތެއް ޤާއިމްކުރުމުގެ އިސްތިރާޖީ އެތައް ރޭވުންތަކެއް ކުރިއަށް ގެންދެވި. މީގެ ތެރޭގާ އެކިއެކި ދާއިރާތަކުގެ މީހުންނަށް އަމާޒުކުރައްވައިގެން އިސްލާމީ ދަޢުވަތު ދެއްވުން ހިމެނޭ. ވިޔަފާރިވެރިންނާ ސިޔާސީ ލީޑަރުންނާ އަސްކަރީ ބޭފުޅުންނަށް އަމާޒުކުރައްވާ ދަޢުވަތު ދެއްވި. މަދީނާޔާ ހަމަޔަށް ވާސިލުމުގެ ކުރިން ގިނަ ކަންތައްތަކެއް ހިނގި. މަދީނާއަށް ހިޖުރަކުރެއްވުމަކީ އޭގެ ފަހު މަރްޙަލާ. މަދީނާއަށް ހިޖުރަކުރައްވާ ދައުލަތް ޤާއިމްކުރެއްވުމުގެ ކުރިން ޠާއިފަށް ވަޑައިގެން ވެސް ބާރުވެރިކަމާ ހިމާޔަތާ އެހީތެރިކަން ހޯއްދަވަން މަސައްކަތްޕުޅު ކުރެއްވުމާ، ޙައްޖު މޫސުމުގާ ޢަރަބި ޤަބީލާތަކުގެ އެހީތެރިކަން ހޯއްދެވުމަށްޓަކާ މަސައްކަތްޕުޅު ކުރެއްވުމާ، މުސްލިމުން ޙަބަޝާގެ ހިމާޔަތް ހޯދުމާ، ޢަޤަބާގާ ހިނގާދިޔަ ބައިޢަތު ފާހަގަކޮށްލެވޭ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާގަ ޤާއިމްކޮށްދެއްވި ދައުލަތުގެ އަސާސްތަކުގެ މަތީގަ އަޞްޙާބު ބޭކަލުންނާ ފަހުން އައި އިސްލާމީ ޖީލުތަކުން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ދައުލަތްތައް ޤާއިމްކޮށް، އެންމެންގެ ޙައްޤުތައް ހިމާޔަތްކޮށް، ޢަދުލުވެރިކަން ނަގަހައްޓާ، ދުނިޔެ ހައިރާންކޮށްލި ޢިލްމީ ކުރިއެރުންތައް ހޯދާ، ވަރުގަދަ ޙަޟާރަތެއް ބިނާކޮށް، ދުނިޔޭގެ ބޮޑު ބަޔަކަށް ވެރިކަން ކޮށްފާވޭ. މި ބައިގަ އަލިއަޅުވާލާނީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ އިސްލާމީ ދައުލަތް ޤާއިމްކުރެއްވުމަށް ޢަމަލުކުރެއްވި އިސްތިރާޖީ ޙަރަކާތުގެ މައްޗަށް. ޢަޤަބާގެ ފުރަތަމަ ބައިޢަތު. ޢަޤަބާއަކީ މިނާ ކައިރީގަވާ ތަނެއް. އެއީ ޙައްޖު މޫސުމުގަ މީހުން އެއްވެ އުޅުނު ތަނެއް. ޢަޤަބާގެ ބައިޢަތަކީ މަދީނާގަ އިސްލާމީ ދައުލަތުގެ ބިންގާ އެޅުނު އެންމެ މުހިއްމު ވަރުގަދަ އަސާސް. އެއީ ރަން އަކުރުން އިސްލާމީ ތާރީޚުގަ ލިޔެވެންޖެހޭ ޙަޤީޤަތެއް. އަންޞާރިއްޔަ ބޭކަލުންނާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ފުރަތަމަ ބައްދަލުވެވަޑައިގެން މަޤާމް. މިކަން ހިނގާދިޔަ ގޮތަކީ ޢާއްމު އުޞޫލުން ޙައްޖު މޫސުމުގަ މައްކާޔަށް އަންނަ އެކި ވަފުދުތަކާ ބައްދަލުކުރައްވާ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބައިމީހުންނަށް އިސްލާމް ދީނަށް ގޮވާލެއްވުމުގެ ތެރެއިން ޙައްޖު މޫސުމުގަ މައްކާޔަށް އައިސް އުޅުނު ހަ ޒުވާނަކާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ބައްދަލުވެވަޑައިގެން. އެމީހުންނަކީ ކޮން ރަށެއްގެ ބައެއްތޯ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްސެވި. އެމީހުންގެ ޖަވާބުގަ ތިމަންނަމެންނަކީ ޔަސްރިބް މަދީނާގެ ބައެއް ކަމަށް ދެންނެވި. އެހިނދު ތިމަން ކަލޭފާނާ ވާހަކަ ދައްކާލާން ވަގުތުކޮޅެއް ދެވިދާނެތޯ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވާލު ކުރެއްވި. އެމީހުން އެކަމަށް އެއްބަސްވުމުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެމީހުންނަށް އިސްލާމް ދީން ހުށަހަޅުއްވާ، އެކަލޭފާނަކީ ފަހު ޒަމާނުގެ ނަބިއްޔާކަން ބަޔާން ކުރެއްވި. އިތުރު އެކަލޭފާނުގެ ރިވެތި ވައުލާ ނަސޭހަތް އަޑުއަހާ އެމީހުން އިސްލާމް ދީނަށް ވަދެއްޖެ. ޖެހިގެން އަންނަ ޙައްޖު މޫސުމުގަ ޢަޤަބާގަ ބައްދަލުވާން ވަޢުދުވެ، އެ ހަ މީހުން ޔަސްރިބް މަދީނާއަށް އެނބުރި ހިނގައްޖެ. ޖެހިގެން އައި އަހަރު ޙައްޖު މޫސުމުގަ އިތުރު މީހުންނާއެކު ޖުމްލަ 12 މީހުން އައި. އެއީ އިސްލާމްވެގެން އައި މީހުން. މިކަމުގެ މައްޗަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުފާފުޅު ކުރައްވާ، އެމީހުންގެ ކިބައިން ބައިޢަތު ހިއްޕެވި. ﷲ އަށް ޝަރީކު ނުކުރުމަށާ، ވައްކަން ނުކުރުމަށާ، ދޮގު ނުހެދުމަށާ، ޒިނޭ ނުކުރުމަށާ، ހެޔޮ ކަންކަމުގަ ކިޔަމަން ގަތުމަށް ބައިޢަތު ހިއްޕެވި. އަދި އެބައިމީހުންނަށް އިސްލާމް ދީން އުނގަންނަވައިދެއްވަން ބޭކަލަކު ފޮނުއްވާ ދެއްވަން އެބައިމީހުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ދެންނެވި. އަދި ޖެހިގެން އަންނަ ޙައްޖު މޫސުމުގަ ޢަޤަބާގަ ބައްދަލުވާން ވަޢުދުވެ، އެ 12 މީހުން ޔަސްރިބަށް އެނބުރި ދިޔަ. މުޞްޢަބް މަދީނާގަ. ޢަޤަބާގެ ބައިޢަތުގަ މަދީނާއަށް އައި މީހުންގެ އެދުމުގެ މަތިން އިސްލާމް ދީން އުނގަންނަވައިދެއްވުމަށްޓަކާ ސަފީރެއްގެ ގޮތުން މުޞްޢަބް ބުން ޢުމައިރު ފޮނުއްވި. ޙަސަބާ ނަސަބްގެ ގޮތުން އަރާ ހުންނެވި ޒުވާނެއް. ވަރަށް ތަނަވަސް ޢާއިލާއަކަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭކަލެއް. ނަމަވެސް އެ މުއްސަނދި ދިރިއުޅުން ދޫކުރައްވާ، ﷲ އާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އީމާންވެވަޑައިގެން، އިސްލާމް ދީނަށް ޚިދުމަތް ކުރެއްވުމަށްޓަކާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ މަސައްކަތްޕުޅު ކުރެއްވި. މިފަދަ އަމާނާތްތެރި ބޭކަލަކު ސަފީރެއްގެ ގޮތުން ފޮނުއްވި. ލޮބުވެތި ޞަޙާބީ މުޞްޢަބަކީ އިސްލާމް ދީނުގެ އެންމެ ފުރަތަމަ ސަފީރު. އެކަލޭފާނު މަދީނާޔަށް ވަޑައިގެން އިސްލާމް ދީނަށް ދަޢުވަތު ދެއްވުމުގެ މަސައްކަތްޕުޅު ފައްޓަވައިފި. އެކަލޭފާނުގެ މަތިވެރި މަސައްކަތްޕުޅުން އިސްލާމް ދީނުގެ ދަޢުވަތު ނުވަންނަ ގެއެއް މަދީނާގަ ނެތް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ހިޖުރަ ކުރެއްވިއިރު، މަދީނާގެ ގިނަ އަދަދެއްގެ ރައްޔިތުން ތިބީ އިސްލާމް ދީނަށް ވަދެ، އެކަލޭފާނަށް މަރްޙަބާ ދަންނަވާން ތައްޔާރަށް. މުޞްޢަބަކީ ވަފާތެރި މަތިވެރި ޞަޙާބީއެއް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނުހަނު ލޯބިފުޅުވާ ބޭފުޅެއް. އެކަލޭފާނު ޝަހީދުވީ އުޙުދު ހަނގުރާމައިގެ ތެރޭގަ މެދުވެރިވި ހިތާމަވެރި ޙާދިސާގަ. މުޞްޢަބް ޝަހީދުވެފައިވާ ތަން ފެނިވަޑައިގަތުމުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކީރިތިފުޅު ކުރެއްވި. އެކަލޭފާނުގެ ކަފުނުން އިސްތަށިފުޅާ ވީ ކޮޅުން ނިވާ ކުރެއްވުމުން ފައިންޕުޅުން ކަޝްފުވޭ. ފައިންޕުޅުން ނިވާ ކުރެއްވުމުން އިސްތަށިފުޅު ކަޝްފުވޭ. މުޞްޢަބް ބުން ޢުމައިރަކީ މުއްސަނދި ތަނަވަސް ދިރިއުޅުން ދޫކުރައްވާ ﷲ އަށްޓަކާ ޤުރުބާންވެވަޑައިގެން ނަމޫނާ ޝަޚްޞިއްޔަތެއް. ޢަޤަބާގެ ދެވަނަ ބައިޢަތު. ޢަޤަބާގެ ފުރަތަމަ ބައިޢަތުގަ ބައިވެރިވި 12 މީހުން ޖެހިގެން އައި އަހަރުގަ ޙައްޖު މޫސުމުގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އައީ 70 އަށްވުރެ ގިނަ މުސްލިމުންނާއެކުގަ. މިހާ ބޮޑަށް މުސްލިމުންގެ އަދަދު އިތުރުވީ މުޞްޢަބް ބުން ޢުމައިރުގެ މަތިވެރި މަސައްކަތްޕުޅުން. ކުރީ ފަހަރުތަކާ ޚިލާފަށް މިފަހަރުގަ އަންހެނުން ވެސް ބައިވެރިވި. މިފަހަރު އައި އެންމެންގެ ކިބައިން ވެސް ބައިޢަތު ހިއްޕެވި. މިފަހަރު ބައިޢަތުގަ ތަފާތު ކަމެއް އައި. އެއީ ވެރީންނާ ދެކޮޅު ނުވުމަށް ބައިޢަތު ހިއްޕެވި. މިކަމުން ދޭހަވަނީ ދަޢުވަތުގެ އަމާޒު އެހެން ދިމާޔަކަށް މިސްރާބު ޖަހައިފިކަން. އަދި ޢަޤަބާގެ ދެވަނަ ބައިޢަތު ވެގެން ދިޔައީ އިސްލާމީ ދައުލަތް މަދީނާގަ ޤާއިމްކުރުމުގެ މަޝްވަރާތައް ކުރިއަށްދިޔަ މަހާސިންތާޔަކަށް. މި ބައްދަލުވުމުގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ހިޖުރަ ކުރައްވައިފިނަމަ، އެކަލޭފާނު ޙިމާޔަތް ކުރާނެ ކަމުގެ ވަޢުދު އެމީހުންގެ ކިބައިން ހިއްޕެވި. އެމީހުންގެ ޖާނާ މުދާ ޤުރުބާންކޮށްގެން ވެސް އެކަލޭފާނު ޙިމާޔަތް ކުރާނެ ކަމަށް ޢަހުދުވި. މި ބައްދަލުވުމުގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބޮޑުބޭބޭފުޅު ޢައްބާސްގެފާނު ބައިވެރިވަޑައިގެން، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ވަޑައިގެންފިނަމަ، އެކަލޭފާނަށް ގެއްލުމެއް ނުދެއްވުމަށާ، އެކަލޭފާނާމެދު ރައްކާތެރިވުމަށް ނަޞޭޙަތް ދެއްވި. ނަމަވެސް އޭރު ޢައްބާސްގެފާނު އިސްލާމްވެވަޑައެއް ނުގަންނަވާ. މި ބައްދަލުވުމުގަ އެކަލޭފާނު ބައިވެރިވަޑައިގަތީ ބައްދަލުވުމުގެ މަޤްޞަދުގެ ޙައްސާސްކަމުންނާ ޢާއިލީ ބޭފުޅެއްގެ ގޮތުން. މަދީނާއިން ޢަޤަބާއަށް އައި 70 އަށްވުރެ ގިނަ މީހުންގެ ތެރެއިން 12 މީހުން އިޚްތިޔާރު ކުރައްވާ، އެއީ ނަޤީބުން ކަމުގަ ކަނޑައަޅުއްވާ، އިސްލާމް ދީނަށް ގޮވާލުމާ މުސްލިމުންނަށް ރައްކާތެރިކަން ދިނުމުގެ މަސައްކަތް އެ ބޭކަލުންނާ ޙަވާލު ކުރެއްވި. އެއަށްފަހު އެބައިމީހުން މަދީނާއަށް އެނބުރި ހިނގައްޖެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާޔަށް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއާ މަދީނާގެ އަހުލުވެރިންނާއެކު ހިނގާދިޔަ ބައިޢަތުގެ ޚަބަރު ކޮންމެސް ގޮތަކުން ޤުރައިޝުންނަށް ލިބި، މައްކާތެރެ ކޮންމެސް ވަރަކަށް ހޫނުވާން ފެށި. އަދި މައްކާއިން ނުކުމެވަޑައިގެން މުޙައްމަދުގެފާނު މަދީނާއަށް ވަޑައިގެންފިނަމަ، ޤުރައިޝުންގެ ބާރު ނެތިވެ، އިސްލާމް ދީނަށް ގަދަކަން ލިބިގެން ދާނެ ކަމަށް ބަލާ، މައްކާގެ އެކި ޤަބީލާތައް ވެގެން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަހީދުކޮށްލާން ރޭވި. ޝައިޠާނާގެ މި ވަސްވާސްތަކަށް ހެއްލި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަހީދުކޮށްލާން ޤުރައިޝުން ނިންމި. އެ ޙާލަތުގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ހިޖުރަ ކުރައްވާން ﷲ އިޒުނަ ދެއްވައިފި. އަދި އަބޫބަކުރުގެފާނަށް އެ ވާހަކަ އަންގަވާ އެކަލޭފާނުގެ އަރިހުގަ ހިޖުރައިގެ ދަތުރުގަ ބައިވެރިވަޑައިގަތުމުގެ ދަޢުވަތު ދެއްވި. އަބޫބަކުރުގެފާނު އެކަން ޤަބޫލުފުޅު ކުރެއްވީ އުފާވެރިކަމުން ކީރިތި ކުރައްވާ ޙާލުކޮޅުގަ. އަދި ދެބޭކަލުން ވެސް ހިޖުރައިގެ ޙަރަކާތް ގެންދަވާނެ ގޮތް ރާވަވާ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަފުޅު ލައްޕަވާ މަޤާމްގަ ޢަލީގެފާނު އޮންނަވާ ގޮތަށް ކަންކަން ރާވަވާ، އަބޫބަކުރުގެފާނުގެ ބޭފުޅުން އެ ދަތުރުފުޅުގަ އެ ދެބޭކަލުންނަށް ފަރިއްކޮޅު ގެންދެވުމާ، ރަށުތެރޭގެ ޚަބަރުތައް ގެނެސްދެއްވުމުގެ މަސްއޫލިއްޔަތު ޙަވާލު ކުރައްވާ، ރޭގަނޑުގެ ވަގުތުގަ މައްކާއިން ނުކުމެވަޑައިގެން. އަދި ސައުރު ފަރުބަދައިގެ ތިން ދުވަސް ވަންދެން މަޑުކުރެއްވުމަށްފަހު މަދީނާއަށް ވަޑައިގެން. މަދީނާއަށް ވަޑައިގެން މަގުމަތީގަ ޤުބާގަ ނަމާދުފުޅު ކުރައްވާ ހެއްދެވި.